క్యాండీ, లాస్ట్ ఇయర్ నువ్వు ఈ టైంకి ఒక చీకటి రూమ్లో నువ్వు నీ ఫ్రెండ్ ఇరుక్కుపోయారనమాట. బయటికి రావడానికి మీరిద్దరు ఇబ్బంది పడుతుంటే నేను పెద్ద మనసు చేసుకుని నిన్ను నీ ఫ్రెండ్ని బయటికి తీసుకొచ్చాను. నీకు ఆ కృతజ్ఞత అయినా నా దగ్గర ఉందా? ఈరోజు నాకు యానివర్సరీ, నువ్వు విషెస్ చెప్పావా అసలు? నేను మదర్ అయి 1 year అయింది, నువ్వు నాకు విషెస్ చెప్పలేదు. అఫ్ కోర్స్ నేను ఒప్పుకుంటాను, ఈరోజు నీ బర్త్డే కూడా. నేను నీకు మార్నింగ్ విషెస్ చెప్పా కదా, నువ్వెందుకు నాకు విషెస్ చెప్పలేదు? ఎందుకు చెప్పలేదు? మీరు ఇబ్బంది పడుతున్నప్పుడు నేనగా తీసుకొచ్చా బయటికి. తెచ్చానా లేదా? రెస్పాన్సే లేదు. హ్యాపీ బర్త్డే.